무대의 문을 열 조규화 시인을 소개하도록 하겠습니다. 뜨겁게 맞이해 주시기 바랍니다. 소혼 김소월 산산이 부서진 이름이여 허공 중에 헤어진 이름이여 불러도 주인 없는 이름이여 부르다가 내가 죽을 이름이여 심중에 남아있는 말 한마디는 끝끝내 마저하지 못하였구나. 사랑하던 그 사람이여 사랑하던 그 사람이여 붉은 해는 서산마루에 걸렸다. 사슴의 무리도 슬피 운다. 떨어져 나가 앉은 산 위에서 나는 그대의 이름을 부르노라. 서름에 겹도록 부르노라. 서름에 겹도록 부르노라. 부르는 소리는 비껴가지만 하늘과 땅 사이가 너무 넓구나. 선체로 이 자리에 돌이 되어도 부르다가 내가 죽을 이름이여 사랑하던 그 사람이여 사랑하던 그 사람이여. 법정스님의 빈뜰이라는 수필입니다. 아주 짧은 수필인데요. 아주 명수필이랍니다. 그래서 김종환 교수님과 수필가 박노경 선생님께서 나오셔서 간단히 수필 낭독을 해드리고 아주 또 간단히 이 수필 세계에 대해서 간단히 소개만 하도록 하겠습니다. 달해원에서 살던 때였다. 뜰에는 몇 그루의 장미꽃이 피어 담담하던 내 일상에 빛과 향기를 드리워 주었다. 아침 이슬을 머금고 갓 피어난 한 송이 꽃을 대했을 때 말문이 막히고 눈과 귀가 멀려고 했다. 지극한 아름다움 앞에서 전율을 느끼던 그런 시절이었다. 장미가시에 찔린 데가 덧나 사뭇 불안해하면서 병원을 다니던 때도 바로 그 무렵이었다. 아름다움 속에도 가시가 있었던 것이다. 어디 가시뿐이랴. 풍뎅이와 진딧물이 항상 아름다움을 괴롭힌다. 하루는 절에서 일하는 일꾼이 분무기를 메고 채소밭 쪽에서 오는 걸 보고 장미에도 진딧물 약을 좀 뿌려달라고 부탁했다. 밖에 나갔다가 돌아와 보니 잎들이 시들시들 처져 있었다. 약을 너무 진하게 타서 그러려니 했는데 다음 날은 까맣게 타들어가면서 잎이 떨어졌다. 마음씨는 착하지만 머리를 몹시 아끼는 우리 조서방께서 제초제를 진딧물약으로 잘못 알고 뿌린 탓이었다. 월남전에서 그토록 무성한 정글도 말라버리게 한 고엽제를 전쟁터가 아닌 화단에 썼던 것이다. 아름다움이 죽임을 당하는 것을 내 눈으로 지켜보면서 안타까워했다. 길들인 것에 대한 아픔이었다. 내 출혈 같은 아픔. 그 일이 있은 후부터 내 뜰에서는 꽃을 가꾸지 않기로 했다. 장미 곁에 소담스레 피어있던 페르니까지도 포깃째 떠다가
큰 절에 옮겨 심었다. 이렇게 해서 나는 빈뜰을 지니게 되었다. 빈뜰을 바라볼 때면 내 속들에서는 마른 바람이 일었다. 그것은 아무것도 들어있지 않은 빈 항아리를 대할 때처럼 서운하면서도 넉넉한 그런 느낌이었다. 산으로 돌아온 후에도 나는 꽃 같은 걸 심지 않기로 했다. 창밖에 파초나 심어 여름의 햇볕을 가리리라 마음먹었다. 그런데 집터를 고를 때부터 둘레에 달맞이 꽃이 듬성듬성 자생해 있었다. 그러던 것이 이제는 여름철만 되면 온 뜰에 무더기로 피어나 한꺼번에 수만 송이의 꽃을 보게 되었다. 6월 어느 날 아침 뜰에 나가니 안개가 자욱히 서려 있었다. 언뜻 보니 안개 속에 노랑나비 몇 마리가 달맞이 잎새에 붙어 있었다. 웬 노랑나비인가 싶어 자세히 들여다봤더니 간밤에 처음으로 피어난 꽃이었다. 달맞이 꽃은 해질녘에 핀다. 저녁 예불을 마치고 뜰에 나가면 수런수런 여기저기서 꽃들이 문을 연다. 투명한 빛깔을 보고 있으면 그 얼까지도 환히 들여다 보이는 것 같다. 밭꽃처럼 저녁에 피는 꽃이라 그런지 애처로운 생각이 든다. 혼자서 피게 할 수 없어 여름 내 나는 어둠이 내리는 뜰에서 한참씩을 서성거렸다. 그 애들이 없었더라면 여름의 내 뜰은 잠옷 삭막했겠다는 생각이 뒤늦게 들었다. 마른 바람이 불어오자 꽃들은 앙상한 줄기에 씨를 남긴 채 자취를 감추어 갔다. 오늘 아침 마지막 꽃대를 거두어 주었다. 이제는 텅 빈 뜰, 어디서 퉁소 소리가 들려올 것 같다. 머지않아 이 빈뜰에 가랑잎이 내릴 것이다. 여름철 무수히 피어난 그 꽃들의 넋은 지금 어디서 무얼 하고 있을까? 숲을 지나는 밤바람 소리에 잠에서 깨어나면 그 애들의 안부가 궁금해진다. 이런 일로 해서 가을은 한 걸음씩 한 걸음씩 내 속들에까지 다가서고 있다. 한국 불교에서 대중들에게 가장 큰 영향을 준 두 분 중 한 분이 법정입니다. 신라의 원효가 대중들에게 나무관세음보살을 가르쳤다면 법정은 무소유를 가르쳤습니다. 한국 사람 중에 무소유를 모르는 사람은 없습니다. 돈에 웃고 돈에 울면서 물신에 미쳐 자신을 잃고 날뛰다가도 스님이 무소유라 했는데 하고 문득 멈춰 마음의 공궁함을 궁핍을 남루함을 돌연 바라보게 됩니다. 이건 기적 아닙니까? 무소유란 얼마나 심오한 철학의 실천입니까? 이런 어려운 주제가 어느덧 우리 모두 가슴에 자연스럽게 담겨졌습니다. 법정의 저작 중에 텅 빈 충만이라는 것이 있습니다. 빈뜰의 주제가 바로 텅 빈 충만일 것입니다. 빈뜰은 두 개의 이야기로 되어 있습니다. 첫 번째 이야기가 6년여 동안 달야연에서 지낸 시절입니다. 청년 법정은
한떨기 장미꽃의 가슴 벅찬 아름다움에 숨이 넘어가 죽을 것 같은 극도로 예민해진 감수성에 두려움마저 느꼈던 것 같습니다. 그는 예술가이기 앞서 진리를 캐는 수도승이었으니까요. 절에서 허드렛 일을 하는 조서방이 진딧물약을 뿌린 다음에 제초제를 화단에 뿌려 장미가 하얗게 타들어갔습니다. 극도로 아름다운 이의 죽음, 그는 사랑하는 자의 죽음의 충격에서 극단으로 시달린 미의식을 거두고 수도승으로 되돌아왔습니다. 아름다움이 죽임을 당하는 것을 내 눈으로 지켜보면서 안타까워했다. 길들인 것에 대한 아픔이었다. 뇌출혈 같은 아픔. 길들인 것이란 곧 애착을 말합니다. 그 애착을 끊어내는 일은 뇌출혈 같은 아픔입니다. 그 뇌출혈 같은 아픔을 겪고 그는 아름다움으로부터 스스로를 멀리했습니다. 그는 예술가이기를 포기했습니다. 아름다움이란 한 번 스치고 지나가는 색일 뿐이니까. 색즉시공의 색말입니다. 글이 있는 후부터 그는 그의 뜰에서는 꽃을 가꾸지 않기로 합니다. 장미 곁에 소담스레 피어있던 페랭이 꽃까지 포기채 떠다가 큰 절에 옮겨 심었습니다. 페랭이 꽃마저도 용납하지 않는 엄격성으로 그가 화단을 빈 뜰로 만들었던 것은 내면의 뜰을 비우는 상징적인 행위입니다. 색을 버리고 공을 잡는 자세, 아름다움을 애착을 끊어내어 내면을 항상 빈 뜰로 가꾸는 바로 이런 자세가 예술가 법정이 아닌 수도자 법정을 만들었습니다. 불교에서 공이란 비어있음이 아닌 꽉 차 있음입니다. 법정은 내면의 안뜰을 비움으로써 이제 그의 뜰락에서는 장미꽃의 화려함에 빛이 가려진 페랭이꽃의 억울함이 없습니다. 그리하여 아름다움의 우열은 사라지고 비로소 모든 꽃들이 온전히 탁월한 아름다움을 피어올릴 수 있습니다. 집착을 버림으로써 그의 뜰락에서는 바람마저도 바람꽃으로 필 수 있습니다. 그는 색의 아름다움에 눈 감음으로써 드디어 공의 가득함을 얻었습니다. 불이람 시절입니다. 해질녘이면 불이람 주변의 달맞이 꽃들은 수른수른거리며 혼자서 문을 엽니다. 그 꽃들이 혼자서 피게 할 수 없어 여름 내 어둠이 내린 뜰에서 한참씩을 서성거리는 한 수도승. 여러분, 이보다 더 아름답고 선한 장면을 본 적이 있습니까? 꽃을 피워내는 달맞이 꽃의 상고를 들어본 적이 있습니까? 상고의 비명소리를 들으며 새로 태어나는 아이를 초조한 마음으로 기다리는 아비처럼 뜰악을 서성이는 수도승 법정이 눈에 보입니까? 바로 이것입니다. 여러분 눈에 뜰악을 서성이는 스님이 보인다면 여러분의 수필 감상은 성공한 것입니다. 성공한 문학작품들은 이렇게 작가의 내면의 풍경을 독자에게 보이고 그 자리에 독자를 초대합니다. 이제 서성거리는 사람은 스님이 아니라 바로 여러분이 되었습니다. 살아있는 것들에 대한 이런 지극한 정성이 바로 사랑입니다. 피어있는 것만 꽃이 아니라 지는 곳 또한 꽃이다. 그는 답이하는 마음으로 오늘 아침 마지막 꽃들을 거두었습니다. 이제는 텅 빈 뜰이라고 말합니다. 이제 두 번째 빈 뜰입니다. 그곳이 과연 비었을까요? 그의 마음에는 사랑하는 것들을 보낸 다음의 슬픔도 허름도 일지 않습니다. 대신 어디에선가 들려올 것만 같은 퉁소소리, 이는 한 삶을 여한없이 살다간 생명들이 다정했던 이웃에게 들려주는 이별곡입니다. 장소곡을 불러야 하는 죽음이 비장하고 슬픈 것이라면 이별곡을 부르는 죽음은 물이 흐르고 흘러가는 것 같은 삶의 한 과정일 뿐입니다. 여름철 무수히 피어난 그 꽃들은 넋은 지금은 어디서 무엇을 하고 있을까? 숲을 지나는 바람 소리에 잠에서 깨어나면 그 애들의 안부가 궁금해진다. 이제 이 빈뜰엔 가랑잎이 내릴 것입니다. 그리고 우리네 속들에도 가을은 깊어질 것입니다. 감사합니다.
제가 아는 시인 중에서 가장 조용하고 가장 정감 있고 겸손하고 그러면서도 노래를 아주 잘하는 시인 한 분을 모셔서 노래를 듣도록 하겠습니다. 오늘 모시는 고은 선생님의 시죠. 가을 편지 등 두 곡을 듣도록 하겠습니다. 그늘이듯 오는 밤 세월 흐른 지금도 사랑하고 있다니 내 나이가 몇인가 꽃이 되어진 세월 무던히도 참았던 외로움의 눈물이 사랑했어 사랑했어 우린 미치도록 사랑했었어 보고 싶어 너무 보고 싶어 내 사랑이 식기 전에
보고 싶어 너무 보고 싶어 단 한 번만 내게 돌아와줘 돌아와줘 슬픈 내 눈물이 마르기 전에 보고 싶어 너무 보고 싶어 내 사랑이 다 식기 전에 이것만은 꼭 기억해야 해요 가려거든 오지 마 늘 사진기를 메고 다니는 그런 그 사진작가입니다. 그래서 언제 한번 사진작가 전시회는 여러분들 모실 겁니다. 뜨겁게 맞이해 주시기 바랍니다. 바람이고 싶은 날 박병식 불현듯 바람이고 싶은 날 가시에 찔리고 싶다. 저 하늘에 보일 듯 말 듯 아득한 구름 한 점 따다가 모자 만들어 쓰고 안개 자욱한 날 비비며 으스리며 체온을 빌려 파랗게 피어오른 청보리 한 섬 따다가 저고리 만들어 입고 허허벌판 심심찮게 옹기종기 모여 여름을 노래하는 갈대잎 훔쳐 바지 기워 입고 기름진 땅 검푸르륵 한사 푸다가 신발 만들어 신고 장미꽃 너울너울 한가운데에 드러누워 그대라는 가시에 박히고 싶다. 아버지, 가구쟁이 아버지의 엄지손가락이 봄잎밖에 잘려나간 날부터 자개장 그림 속에 사내 하나 웅크리고 앉았다. 오빠의 낡은 운동화를 신고 리어카로 가구를 나르던 아버지, 빈 리어카라도 밀라치면 우리 이쁜 딸 등록금은 걱정 없단께? 머리카락에 매달린 톱밥도 함께 웃었다.
코 묻힌 손에 개근상이라도 받아오면 엄지손가락이 받쳐준 4개의 손가락을 흔들어 세상의 최고를 만들었다. 상견례 하던 날 엄지에 고무손가락을 끼우고 딸의 눈치를 더 살피던 아버지, 처음 본 돈가스를 부풀어 덩어리째 찔러들고 고무손가락을 자꾸 뒤로 감췄다. 무덤에선 혹시 엄지손가락에 물을 주고 계실지, 그러다가 딸이 막걸리라도 올리면 자라난 엄지손가락을 무덤 밖으로 살짝 내보일지도. 까망이는 죽은 사람을 묘지까지 실어다주는 장의차랍니다. 점잖고 예의 바른 까망이는 죽음이 무언지 알고 있었어요. 그래서 관 속에 누운 손님을 늘 엄숙하게 옮겼지요. 평생 급하게 살아온 그들을 위해 천천히, 아주 천천히 움직였습니다. 하양이는 아픈 사람을 옮기는 구급차예요. 깨끗하고 정확한 하양이는 생명의 소중함을 잘 알고 있었어요. 가끔은 외롭기도 했지만 큰 보람을 느끼며 살았죠. 어느 날 자동차 검사장에서 하양이와 까망이가 만났습니다. 어머, 어쩜 저리도 점잖을까? 너무너무 멋지다. 하양이는 넋이 나가버렸어요. 배기가스가 참 상냥하게도 나오네. 정말 매력적이야. 까망이도 하양이를 보며 한눈에 반하고 말았어요. 둘은 서로를 존경하게 되었고 곧 사랑에 빠져 결혼까지 하게 되었죠. 부부가 된 하양이와 까망이는 부릉신을 찾아갔어요. 자동차도 아기를 낳을 수 있을까요? 전 우리를 반반씩 닮은 아기를 꼭 낳고 싶어요. 제발 도와주세요, 부릉신님. 하양이가 눈물로 애원하자 부릉신은 고민 끝에 대답했어요. 이건 아주 극비 중에 극비인데 말이야. 그동안 좋은 일을 많이 했으니까 특별히 알려주는 거야. 뒷범퍼를 마주 대고서 밤낮 없이 기도하게나 해님한테 달님한테 간절히 말일세. 오랜 기도를 마치자 드디어 아기 자동차가 탄생했습니다. 하양이 뒷문에서 얼룩무늬 지프차가 스르르 태어난 거예요. 얼마 후 얼룩이는 아프리카 초원에서 엽서를 보냈습니다. 엄마, 아빠, 저는 여기서 얼룩말을 연구하는 분들을 태우고 다녀요. 저를 타고 가면 얼룩말들이 놀라지 않아서 아주 좋대요. 정말 행복합니다. 두 번째로 태어난 아기는 바둑무늬가 박힌 작은 버스였어요. 바둑이는 타일 공장에서 일하고 싶어 했죠. 흰 바탕에 물방울 무늬가 박힌 셋째 땡땡이는 무당벌레 농장으로 뽑혀갔어요. 네 번째 아기는 무늬 없이
무늬 없이 회색으로 태어났기 때문에 안개라고 불렀습니다. 5톤 트럭 안개는 시멘트 공장에서 열심히 일하고 있어요. 자식이 생긴 뒤로 더욱더 진지하게 일한 하양이와 까마귀. 이제 그들은 은퇴를 하고 나란히 폐차장으로 향했습니다. 하양이의 침대를 살펴본 부릉씨는 아직 쓸만하니 오갈 곳 없는 사람들의 집으로 쓰여지길 바랬어요. 하지만 하양이는 까마귀와 다른 길을 가는 게 싫었어요. 저 혼자서 어떻게 살라고요? 남편도 함께 남도록 해주세요. 네. 그러자 까마귀가 말했어요. 여보, 나는 사라지고 싶어. 사라지는 것도 삶의 한 부분이야. 내가 태워준 사람들도 전부 사라졌잖아. 부릉씨님, 자동차에게도 영혼이 있을까요? 부릉신이 자신있게 대답했습니다. 물론이지. 열심히 산 것엔 다 영혼이 있는 거라네. 까마귀는 끄덕이며 하양이를 바라보았어요. 마지막 인사는 필요 없었습니다. 하양이는 까마귀를 지켜볼 수 없어 돌아서고 말았어요. 까마귀가 배차장의 앞축기로 다가섭니다.
시간 여행 김영숙. 눈 깜짝할 사이 9월이 지났네. 가는 걸음을 멈추고 저 늦가을 속에 한번 잠겼으면 좋겠네. 철길 옆 즐비한 판잣집에 하얀 빨래가 널려있는 추억 속에 그런 풍경 어디 또 없을까? 누구를 기다리지 않으면서도 코스모스 하늘거리는 간이역의 서성서성. 그런 시절이 다시 또 돌아올까? 허름한 마음을 뒤척이는 목마른 시간 여행. 보두마 안어보세 김현정. 그것은 순전히 목각인형 탓이었다. 평소 같으면 어림도 없다며 쌩하니 돌아섰을 내가 낯선 남자의 수작에 잠시 흔들렸던 것은 말이다. 이태리의 시칠리아 섬을 여행할 때의 일이다. 한가로이 혼자서 거리를 어슬렁거리던 나는 쇼윈도우의 한 조각품에 눈길이 머물자 발을 멈춰섰다. 찡하고 가슴을 치는 인간의 고뇌가 나를 흔들었기 때문이었다. 그것은 엄청나게 커진 자신의 성기를 내려다보며 두 손으로 머리를 감싸 안고 고뇌하는 신부의 모습이었다. 유난히 마른 몸에 오직 그 부분만이 기형적으로 강조된 목각 인형이었다. 음란의 기미가 전혀 느껴지지 않는 이유는 자신도 당황하여 일그러진 표정과 고통스런 자세 때문이었다. 처치곤란한 본능으로 괴로워하는 인간 본연의 고뇌가 절절히 풍겨나는 조각품이었다. 바로 옆에 수도원을 보고 나왔기 때문일까? 수만 가지 갈등을 가슴에 품고 수행하던 수도자의 비애를 어렵지 않게 상상할 수 있었다. 인생은 끝없는 금욕의 연속이라던 중세시대 성직자들에게 육체란 성스러운 영혼을 방해하는 거추장스러운 옷이었을 것이다. 순간 톨스토이가 떠올랐다. 남자에게 최대의 비극은 침실의 비극이라고 고리키에게 털어놓았던 톨스토이. 그에게 있어 침실의 비극이란 80이 넘도록 수그러들 줄 모르는 성욕에서 비롯된 것이었다. 주체할 수 없는 유욕으로 묻 여성들을 기웃거려야 했고 그로 인한 죄의식에서 헤어나지 못했던 톨스토이의 아픈 고뇌가 이 목각인형에서 그대로 전해져 왔다. 어쩌면 그것이야말로 쾌락과 함께 영원히 짊어지고 가야 할 인간 모두의 근원적 짐이 아니던가. 오전 관광을 마치고 햇살 잘 드는 레스토랑에서 느긋하게 점심을 즐겼다. 동양 여자 혼자 너무 오래 머무른 게 표적이 되었을까? 한 사내가 다가와 말을 걸었다. 이목구비가 조각같이 잘생긴 얼굴이었다. 골상학적으로 세계에서 가장 우량 좋은 이태리 남성이라 했던가. 그는 내게 자기 방을 구경시켜 주겠다고 했다. 탁 트인 창으로 푸른 바다가 펼쳐지고 영화 그랑블루의 촬영지 섬이 내려다 보이는 전망 좋은 방이라는 것이었다. 속이 빤히 들여다 보이는 참으로 노골적인 수작이었다. 방 열쇠를 짤랑짤랑 흔들며 잠깐이면 된다고 조르는 폼이 어지간히 급하고 애간장이 타는 듯 했다.
이럴 때 나는 검은도 희롱요 보드마 아노오세가 떠올라 속으로 쿡쿡 웃음이 났다. 물속에 새우는 고기간장 녹이고 약장사 처녀는 총각간장 녹인다. 저기 가는 저 처녀 엎으러 나져라. 일세나 준댔게 보드마 나보게. 저기 가는 저 총각 모자나 벗어져라. 주서나 준댔게 악수 한번 해보게. 그러니까 저 사람에게 있어 나는 뭐란 말인가. 눈앞에서 알짱알짱 물고기 애간장 녹이는 작은 새우요. 어여쁘게 치장하고 총각간장 녹이는 장터에 약 파는 처녀란 말인가. 관광객 차림으로 혼자 어슬렁거리는 꼴이 손만 뻗으면 요리할 수 있는 호락호락한 사냥감이었던 것이다. 길 가다 엎으러진 처녀를 만났으니 일으켜주는 척 슬쩍 한번 안아보자는 유들유들한 속셈이었다. 그러나 가만 보니 산에는 어딘지 고단해 보였다. 이태리에서 발전이 더디다는 남부. 그 중에도 외떨어진 섬 시칠리아의 산꼭대기 마을에서 삶과 사랑에 고단치 않은 인생이 있을까? 흥 하고 돌아서서 가버리기엔 어수룩한 이태리 촌산의 고단한 사랑이 왠지 안쓰러웠다. 바로 그 목각인형 때문이었다. 여자에게 거는 수작은 걸쭉했으나 그의 흔들리는 그의 눈빛 속에선 나약한 피조물의 비애가 어리비쳤다. 고뇌에 찬 톨스토이와 불완전한 나 자신의 모습이 그 안에 들어있었다. 머릿속에 엉키는 생각들이 나를 흔들리게 했던가. 그의 손끝에서 짤랑거리는 열쇠 소리는 데모노 톨스토이가 추구했던 엄숙한 이성과 갈급한 이태리 사내의 흐트러진 본능이 부딪히는 마찰음 같았다. 여러분이 그렇게나 기다리던 김용택 시인을 모시도록 하겠습니다. 섬진강에서 올라오셨습니다. 뜨겁게 박수로 맞이해 주시기 바랍니다. 사람들은 왜 모를까? 김용택 시인. 이별은 손끝에 있고 서러움은 먼 데서 온다. 강은덕 풀잎들이 돋아나며 아침 햇살에 핏줄이 일어선다. 마른 풀잎들은 더 깊이 숨을 쉬고 아침 산그늘 속에 삼벚꽃은 피어서 희다. 누가 알랴? 사람마다 누구도 닿지 않는 고독이 있다는 것을. 돌아앉은 산들은 외롭고 마주보는 산은 흥미마가 살았다. 아픈 데서 피지 않는 꽃이 어디 있으랴. 손끝은 슬픔은 손끝에 닿지만 고통은 천천히 꽃처럼 피어난다. 저문 산 아래 쓸쓸히 서 있는 사람아, 뒤로 오는 여인이 더 다정하듯이 그리운 것들은 다 산 뒤에 있다. 사람들은 왜 모를까? 봄이 되면 손에 닿지 않는 것들이 꽃이 된다는 것을. 감사합니다. 섬진강 3. 그대 정들었으리. 지는 해 바라보며 반짝이는 잔물결이 한없이 밀려와 그대 앞에 또 강 건너 물가에 깊이 찾아지니 그대 모르게 물 깊은 곳에 정들었으리. 불꽃이 피고 어느새 또 지고 풀씨도 지고 그 위에 설이 하얗게 내린 풀잎에 마음 기대며 그대 언제나 여기까지 왔었으니 그만큼 와서 해는 지고 물 앞에 목말라 물 그리며 서러웠고 기뻤고 행복했고 사랑에 두었게 깊이 울먹였으니 그대 이제 물 깊이 그리움 심었으리. 기다리는 이 없어도 물가에서 돌아오는 저녁길, 그대 이 길 돌멩이 풀잎 하나에도 눈 익어 정들었으니
이 땅에 정들었으리. 더 키워나가야 할 사랑 그리며 하나둘 불빛 살아나는 동네, 멀리서 극히 바라보는 그대의 야인 등 어느덧 아름다운 사랑 짊어졌으리. 이제 선진강 15 겨울사랑의 편지입니다. 제가 젊었을 때 연애를 할 때인데, 내가 좋아하는 여자는 군산에 살고 있었고, 나는 전북 임실에서 이렇게 토요일 날 올라와서 전주에서 만나서 둘이 뭐 놀다가 늘 제가 막차를 타고 이제 시골로 내려가서 그 시골 정류소에 내려가지고 한 40분쯤 걸어서 들길을 걸어가야 저희 집이 있습니다. 그날 또 이렇게 이제 둘이 놀다가 정류소에 내려서 시골집에 가가지고 엎드려서 편지를 썼지요. 편지를 써서 보내놓고 나서니까 그 편지가 너무 좋은 거예요. 야, 이건 시다. 그래서 또 다시 편지를 썼습니다. 어제 붙인 편지 보내달라. 그래서 며칠 있다가 그 편지가 돌아왔습니다. 그 시가 바로 선진강 15 겨울사랑의 편지입니다. 낭송하겠습니다. 선진강 15 겨울사랑의 편지. 산사이 작은 들과 작은 강과 마을이 겨울 달빛 속에 그만하게 가만히 있는 곳. 사람들이 그렇게 거기 오래오래 논과 밭과 함께 가난하게 삽니다. 겨울 논길을 지나며 맑은 피로 가만히 숨 멈추고 얼어있는 시린 보릿잎의 얼굴을 대보면 따뜻한 피만이 올 수 있고 따뜻한 가슴만이 진정 녹을 수 있음을 이 겨울에 믿습니다. 달빛 산빛을 머금으며 서리낀 풀잎들을 스치며 강물에 이르면 잔물결 그대로 반짝이며 가만가만 오는 살당김의 잔잔한 끌림과 이 아픔, 땅을 향한 겨울 풀들의 몸 다 누인 이 그리움, 당신, 맑은 피로 오는 겨울 달빛 속의 물풀, 그 풀빛 같은 당신을 사랑합니다. 감사합니다. 아랫개장에 까닭을 최신을 만났는지 그 영감탱이가 평양도에 고양이 보고 잡다고 그러더라고. 자식놈들 취직도 못하고 명절을 새도 내려오지 못한다고 불덩어리 같은 태양을 펄컥 사발로 마셔불더라고. 그 양반 내려와서 고생 칙싹했지. 인자는 근심 걱정 없는 곳으로 갔을게 좋겠어. 핑경소리 흔드는 호랭이 박씨는 어찌 살까 진로 친했는지 오늘따라 호랭이 박씨의 상여소리가 유달히도 짠하네. 나를 두고 어디 가나. 에호, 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 에
먼 길을 혼자 가나. 저놈의 씹다 빠진 노고지리는 무엇을 한다고 지저싼다냐. 아무 생각 말고 불을 털고 하시쇼. 퍼질러 놓은 새끼들은 그래도 심성이 착하니 서로 살했게 하면서 잘 살 것이요. 들판의 풍경소리는 늙은이들만에 기억되어 지나으로 산비탈 타고 멀어져 간다. 당신은 입영영장에 쓰여있는 김성식이라는 이름 석자를 내다보며 기득거렸다. 그 오후에 당신은 그렇게 통화 중 신호만 내보내는 전화기를 들고 앉아있었고 라디오 뉴스를 떠올렸고 범법자가 되는 것도 별거 아니라고 혼자 말을 하다가 잘못 배달되어 온 입영영장을 들여다보고 우스워서 전화기를 내려놓았다. 당신은 잘못 날아온 입영영장을 집어들고 집을 나섰다. 일이고 내가 군대를 갔다 왔는데 영장이 또 나오다니 이게 말이 되는 일이가? 이놈의 병무청이 똥오줌을 못 가리나 본데 내가 찾아가서 정신이 바짝 들게 해놓겠어. 이보소, 내가 군대를 갔다 왔는데 영장이 또 나오다니 당신들 미친 거 아이가? 그럴 리가 있나요? 군대 갔다 온 거 맞아요? 아, 이 양반이 눈이 삐있나? 내 얼굴을 봐라. 내가 몇 살로 보이노? 내가 39살이다. 이 얼굴에 아직도 군대도 안 갔다 온 것 같이 보이나? 당신 73120의 주민등록번호 맞습니까? 맞습니다. 김성식 본인 이름 맞습니까? 맞아요. 서로 다 받고 영장 받는데 뭐가 문제죠? 아, 이 영장에 씌어있는 번호하고 주민등록번호하고 내 이름은 다 맞는데 그래도 이 영장이 내 게 아니라니까. 그러면 군대를 갔다 왔다는 증거를 가지고 오세요. 당신은 그러나 전산 기록을 달라지게 할 수는 없었다. 당신은 군복무를 했다는 증거를 찾기 위해 아내를 만나고자 했다. 한때 당신의 아내였던 여자는 다시 결혼했고 새 남편과의 사이에서 낳았던 아기의 사진까지 보여줬다. 여보, 혹시 내 군대 갔다 온 사진 갖고 있지 않나? 이혼한 지가 언젠데 당신 사진을 내가 갖고 있어? 뻔뻔스럽기는. 내가 뭘 증명해 줄 수 있겠어? 당신하고 함께 살았던 시절은 서류상에도 남아있지 않아. 군대 갔다 온 사진도 없고 결혼 서류도 없고 도대체 군대 갔다 온 걸 날 뭘로 증명을 해야 되지? 당신이 하성안으로 복무할 당시 함께 지냈던 최경대 병장을 떠올렸다. 그와 함께 했던 기억 속에 당신은 최병장의 지프를 타고 달렸던 날이 있었다. 지피로 향하는 중이었다. 길가에 독수리가 몇 마리가 당신의 길을 가로막고 있었다. 김 여사님, 저기 독수리가 길을 막고 있는데 죽여버리고 말입니다. 밟아버려? 죽여! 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 최병장을 만나러 갔지만
그의 아내는 최병장이 교통사고로 죽었다고 말해주었다. 이제 마지막 희망이 사라졌다. 무엇으로 내가 군대를 갔다 왔다는 것을 증명할 것인가? 증명서도 없고 군대 생활을 같이 했던 전우도 없어지고 아무것도 없어졌다. 희뿌옇게 날이 밝아오고 있었다. 기차가 정차했는지 몇몇 사람이 역사에서 나오고 있었다. 당신의 이름이 쓰여있는 입영영장을 내려다보고 있었다. 오봉옥 시인의 시를 제가 노래로 불러놓은 게 있습니다. 그래서 그 곡을 먼저 불러보도록 하겠습니다. 세월이 가면이라는 시입니다. 세월이 가면 잊혀진다 돼요. 사람 사는 일이 그러노라고. 살구꽃 치렁대는 노루목곡에 한톳 바람 지나듯 세월 가면 잊혀진다 돼요. 있던 일도 없던 것처럼 하루 종일 퍼붓던 햇살 숨어버리듯 그렇게 하루 종일 퍼붓던 햇살 숨어버리듯 그렇게 세월 가면 잊혀진다 돼요. 있던 일도 없던 것처럼 하루 종일 퍼붓던 햇살 숨어버리듯 그렇게 하루 종일 퍼붓던 햇살 숨어버리듯 그렇게 하루 종일 퍼붓던 햇살 숨어버리듯 그렇게 해지는 도시의 어둠 밝히는 저들이 만든 불빛들 환하게 밝아오면 그 불빛 밖 하늘에 별과 달이 또 있다는 것을 모르지 모르지
불빛들만 없다면 아무도 모르겠지 하며 한낮에 숨겨놓은 욕망을 드러내지 그러나 지붕 위 하늘에 별과 달이 떠 있어 보이지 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 해지는 도시의 어둠 밝히는 저들이 만든 불빛들 환하게 밝아오면 그 불빛 밖 하늘에 별과 달이 떠 있다는 것을 모르지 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 저 불빛들만 없다면 아무도 모르겠지 하며 한낮에 숨겨놓은 욕망을 드러내지 그러나 지붕 위 하늘에 별과 달이 떠 있어 보이지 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 사람아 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 빌딩 꼭대기보다 더 멀리 달아나버린 하늘을 보며 갑자기 내 몸이 외로움을 느낄 때 서늘한 바람이 이마를 스쳐 가을은 그렇게
찾아옵니다. 기타 소리보다도 더 맑게 울려 퍼지는 벌레 소리에 갑자기 밤이 허전함을 느낄 때 무심한 낙엽이 창가를 스쳐 가을은 그렇게 깊어갑니다. 앞만 불러보아도 단풍잎 끝에 부딪혀 돌아오는 건 소리쳐 불러보아도 메아리 속에 부서져 돌아오는 건 나의 외로움, 가을의 외로움, 가을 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 가을이야. 앞만 불러보아도 단풍잎 끝에 부딪혀 돌아오는 건 소리쳐 불러보아도 메아리 속에 부서져 돌아오는 건 나의 외로움, 가을의 외로움, 가을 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 가을이야. 별은 떠오르는데 그대여 햇살 아래 나와 내 손을 잡으렴. 아직 살아갈 날들이 많이 남지 않았니. 아무리 아름다운 날도 다시 오지 않는 걸. 아무리 빛나는 청춘도 다시 오지 않는 걸. 꿈을 안고 살아가는 삶이 때론 바보같이 보여도 꿈꾸는 사람만이 세상을 통째로 가질 수 있지. 아무리
아름다운 날도 손을 한 높이 들고 다시 오지 않는 걸 아무리 빛나는 청춘도 다시 오지 않는 걸 무난도 살아가는 삶이 때론 바보같이 보여도 꿈꾸는 사람만이 세상을 통째로 바꿀 수 있지 무난도 살아갈 거야 내 청춘 이대로 쓰러지기 전에 어둠 모든 가에 내 우배별이 떠오를 거야 고은 선생님을 모셔야 되는데 수식어가 필요 없겠죠. 고은입니다. 그럼 끝나죠. 사실은. 고은 선생님을 모시겠습니다. 박수로 맞이해 주시기 바랍니다. 태백으로 간다. 오늘도 내 발밑에서 고생대 화성암 청층의 억센 함구로 캄캄할 것. 오늘도 내 서성거리는 발밑에서 바스라져 쌓여올 무짓다 퇴정함의 굳은 포효로 캄캄할 것. 어찌 이쁜 일이야. 오늘도 그것들의 길고 긴 변성함의 밤으로 지새울 줄 모르는 캄캄할 것. 이토록 지엄한 암석의 하세월로부터 내 고뇌가 와야 한다. 가버린 저쪽 내 고생대의 한 조각 화석으로부터 그 화석의 깊은 잠의 수렁으로부터 절망의 절망인 희망으로 깨어나 내 고뇌의 새벽이 오싹오싹 와야 한다. 주소한 저 1960년대 내 10년의 밤들, 그 불면으로 엎드린 밤들, 울다 울음 하나 남은 것 없는 내 가뭄의 갈비뼈 부질러 와야 한다. 심지어는 저 1970년대 10년의 날들, 그 싸움의 계속 내 맹목의 살점 지글지글 타던 모두의 숨찬 넋들로 새로이 와야 한다. 이 모독의 지상 여기저기 내 석탄의 고뇌가 와야 한다. 곧져라, 입새들 쳐라, 바야흐로 나는 그런 나중의 쏘린 빈속으로 태백행 밤 기차를 탄다. 추전에 간다. 누가 묻더라. 북방 호인이 묻더라. 남방 월인이 묻더라. 그대 바람이 된 적이 있는가? 바람이 되어 가차없는 파도 위 흰옷 팽팽히 휘어 쫓듯 내달리는 핏줄이란 핏줄성 난 백길이 된 적이 있는가? 바람이 되어 밤 하늘 속 머나먼 길 건너가는 기러기 날개 지치고 지친 뼈만 남은 길 한 푼 삭전 없이 받쳐준 적 있는가? 그 13,000m 상공쯤 거기 제트기류 타고 가는
히말라야 학의 히말라야 하늘 빙하 날개 펼친 채 순공께로 실려가는 길이 되어준 적이 있는가? 오 비상의 형벌, 그대 바람이 된 적 있는가? 바람이 되어 맞바람이 되어 동아시아 소장농 들녘 닷새 엿새 전 심어놓은 어린 모들 파릇파릇 뿌리 내려 참으로 바람에 흔들리는 그 어여쁜 슬픔 회점으로 어루만져 죽은 적 있는가? 지난 겨울 보리밭 둔덕 13살 아이 날아오르던 면 높이 꿈속 안 보일 때까지 뛰어보낸 적 있는가? 오 하강 오늘 저녁 남몰래 바람 되고파 어둑발 손님으로 또는 손님 대신으로 가만 저 고개 숙인 마을 누구네 집 깃들이는 한 자락 바람의 소원한 끄트머리 이고파. 제 눈부십니다. 눈부십니다. 제 아침 눈부십니다. 어쩌라고 이 강산에 눈부십니다. 눈 쌓이십니다. 내 마음속 눈 쌓이십니다. 그렇지 않다. 내달리는 길, 내달리기만 한 길 쉬어가라고 눈 내리신다. 펑펑 내리신다. 밀치고 설치고 앞다투는 삶 좀 비우치라고 눈 쌓여 여기저기 삶의 길 막히신다. 눈 쌓이신다. 나뿐인 나 이웃도 세상도 없이 오직 나뿐인 세상 돌아쳐 오순도순 나누던 삶의 날들 찾아보라고 새 아침 이토록 눈 내리십니다. 발등까지 무릎까지 쌓여 손에 산골 막혀 혹시나 양식 떨어지지 않는지 혹시나 먹이 없어 굶어 죽지 않는지 내 신랑 걱정에도 눈 내리신다. 눈 그치신다. 다시 오신다. 내 나라 온갖 두렁치 없고 온갖 재난 없고 누구도 한결의 뜻 이루라고 눈 내리십니다. 지나온 100년, 지나온 60년, 30년, 10년 뒤돌아다 보라고 맞이하는 100년 내일 펼쳐보라고 눈 오십니다. 2010년 새해 아침 축복의 눈 이토록 쌓이십니다. 바람이 불면 모든 것이 깃발이 된다. 나보다 내가 먼저 깃발이 된다. 아니 지상의 나무보다 지상의 나무 뿌리들이 먼저 깃발이 된다. 그 뒤로 해질녘 새들의 깃발이 된다. 거의 다 마른 빨래들도 내 푸른 머리카락도 하늘이 거짓없이 이미 깃발이다. 저 바람이 지금 힘이 내 숨 앞에서 너울 철철 고기들의 자유가 남모를 깃발 만들어 오는 것이다. 바람이 불면 내 가슴 깊은 머리들 뛰쳐나와 서두르는 화가 된다. 아니 추락조차 내 비상이다. 비상의 깃발, 구름의 깃발이다.
모든 그 밖의 모든 것 기아의 깃발이 되고 만다. 바람이 불면 바람이 서기 전에 먼저 어느 인용 어느 성